ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางหวยลาวสไตล์พี่น้องเนาะ ของงวดวันที่ 20 เนาะพี่น้องเนาะ กลับมาเบิ่งนำกันเลยเนาะ สำหรับแนวทางเนาะ สำหรับมื้อวันที่ 19 เนาะ ก็ถือว่าหลุดเนาะ เพราะว่าหยัง ให้เด่น 5 กับ 6 เนาะ หวยมันออกก็คือ 922 กับ 03 เนาะพี่น้องเนาะ หลุดเด้อพี่น้องเด้อ ก็ต้องขอโทษขออภัยเนาะพี่น้อง ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง อีกอย่างหนึ่งบ่าวภูมิก็บ่ได้เอากระดาษมาเนาะพี่น้องเนาะ ก็มาตามกันต่อเลยครับ งวดวันที่ 20 เด้อพี่น้องเด้อ บัดนี้ สำหรับหวยลาวสตาร์ของเราพี่น้องเนาะ วันที่ 20 สมุดก็น้อยๆ เนาะพี่น้องเนาะ เดี๋ยวรอบ่าวภูมิมีทุนก่อนเนาะ บ่าวภูมิสิซื้อเล่มใหญ่ๆ หน่อยพี่น้อง ลาวสตาร์เนาะพี่น้องเนาะ ลาวสตาร์ของงวดวันที่ 20 เนาะพี่น้อง มาเบิ่งนำกันเนาะ สิได้เด่นตัวใด นี่คือหวยลาวสตาร์เนาะพี่น้อง ออก 922 สำหรับตัวเด่นเนาะพี่น้องเนาะ ก็ยังได้เด่นตัวเก่าเลยพี่น้องเด้อ นี่ก็ยังได้เด่น 5 กับ 6 คือเก่าเนาะพี่น้อง ก็ยังได้เด่น 5 กับ 6 คือเก่าเนาะพี่น้องเนาะ เพราะฉะนั้นเราก็ไปตามกันต่อเลยครับเนาะ เด่น 5 กับ 6 คือเก่าเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ ไปให้เด่น 5 กับ 6 คือเก่านะครับเด้อ เด่น 5 กับ 6 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ บัดนี้ก็มาจับคู่นำบ่าวภูมิแล้วเนาะพี่น้องเนาะ จับหลัก 5 ก่อนพี่น้อง 51 52 51 52 54 59 6 บัดนี้พี่น้อง 61 62 64 69 นี่เด้อพี่น้องเด้อ นี่สำหรับแนวทางเนาะ หวยลาวสตาร์เฮาเนาะ นี่ก็เด่น 5 กับ 6 เนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิให้เด่นที่ 5 เนาะ เด่น 5 รอง 6 เนาะพี่น้องเนาะ วันนี้วันที่ 20 วันอังคาร 3 มาเบิ่งชุดสามตัวนำกันเนาะพี่น้อง 77 เนาะ สำหรับชุดสามตัว ชุดกันเด้อพี่น้องเด้อ กันไว้ที่ 57 กับ 67 เนาะพี่น้องเนาะ ชุดสามตัวเม็ดเดียว 477 เนาะพี่น้องเนาะ นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับแนวทางหวยลาวสตาร์เนาะพี่น้องเนาะ สำหรับคลิปนี้เด้อพี่น้องเด้อ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่นะครับเด้อ สบายดีครับ